나는야 아파트 소음 해결사. 오늘도 배려 아파트에 밤이 찾아왔어요. 모두가 잠든 시간, 아직 신나게 놀고 있는 친구들이 있네요. 랄랄라, 나는 세계 제일의 피아니스트가 될 거야. 받아라, 이 악당! 히어로 등장이다! 이 밤마다 시끄러우니 잠을 잘 수가 없어. 그러게요. 윗집이 너무 시끄러워서 아기도 잠을 못 자는 것 같아요. 에휴, 이름만 배려 아파트지 다들 배려라고는 눈꼽만큼도 없지. 서로 좀 배려를 해주면 좋을 텐데. 좋아, 내가 이 아파트를 진짜 배려 아파트로 만들어서 모두가 평화로운 밤을 보낼 수 있게 해야겠어. 이게 뭐지? 배려 아파트 만들기. 나한테 아름다운 소리라도 밤에 들으면 이웃들에겐 시끄럽게 들릴 수 있어요. 내가 쿵쿵 뛰는 소리 때문에 아랫집에 사는 내 동생이 잠을 잘 수 없대요. 밤에는 모두가 쿨쿨 잘 수 있도록 우리 모두 조금씩 이웃을 배려해 주는 건 어떨까요? 내가 도레미 피아노 치는 소리가 다른 사람을 힘들게 했구나. 내가 쿵쿵 뛰어서 아랫집 아기가 잠을 못 잤구나. 우리 아랫집에 사과하러 가자. 좋아. 무슨 일이야? 사과를 하러 왔어. 우리가 그동안 밤에 너무 시끄럽게 했던 것 같아. 미안해. 아니야, 사과하러 와줘서 고마워. 저기, 이렇게 온 김에 날 좀 도와주지 않을래? 뭔데? 이 아파트를 진짜 배려 아파트로 만드는 일. 오늘도 고된 하루였어. 잠이라도 푹 잘 수 있다면 좋을 텐데 밤마다 늘 시끄러우니. 이게 뭐지? 안녕하세요. 저희는 2층에 사는 재경 예지라고 해요. 그동안 시끄럽게 해서 죄송합니다. 앞으로는 편히 주무실 수 있도록 시끄럽게 하지 않을게요. 그리고 이 아파트가 진짜 배려 아파트가 될 수 있도록 노력하겠습니다. 안녕히 계세요. 재경 예지 올림. 다시 배려 아파트에 밤이 찾아왔어요. 그런데 평소와 다르게 아주 조용했습니다. 아파트 사람들이 서로 배려해주니 덕분에 깨지 않고 잘 자네요. 이게 다 우리 마음이가 노력한 덕분이에요. 진짜 배려 아파트가 될 수 있을 줄이야. 우리 마음이 고생 많았다.